ވާހަކަތައް ވަރަށް ތިލަކޮށް ދެއްކީމަ އަޅުގަނޑަށް ވިސްނޭ. ފުންކޮށް މި ދައްކާގެން ނުވެ ވިސްނޭ. އެހެންވެގެން މިގޮތަށް ވާހަކަ ދައްކަނީ. ފަހަރެއްގަސް އަޅުގަނޑުގެ ހިތުގަ ނަފްރަތެއް ވެގެން ނޫން. އެކަމަކު ބައެއް އެއްޗިހި ހަމަ އަޅުގަނޑުމެންގެ ނަފްސާ އެބަ ޖެހޭ އެ ނަފްސު ވިސްނޭ ގޮތަށް ކިޔަން. އަޅުގަނޑުމެން ހިނގާށޭ އަޅުގަނޑުމެންގެ ނަފްސު ޓެސްޓު ކޮށްލަމާ. ކިހާ ވަރެއްތޯ އަޅުގަނޑުމެންނަށް ޝަރުޢީ އަމުރަކަށް އިޖާބަ ދެވެނީ. ނިދުމުގެ ކުރީގަ ކޮންމެ މީހަކުވެސް ގެޔަށް ވައްދާށޭ ލަކުޑިގަނޑެއް. މީހާ އުޅޭ ކޮޓަރިއަށް. މީ ހަމަ ޓެސްޓެއް، އަމިއްލަ ހަދާ ޓެސްޓް. ޤުރުއާނުގަ ﷲ އަންގަވާފައި މިސާލު އަޅުގަނޑުމެން ބަލާލަމޭ، އަޅުގަނޑުމެން ނަފްސުން ކިހާ ވަރަކަށްތޯ މި އިޖާބަ ދެވެނީ. ލަކުޑިގަނޑު ކައިރީގަ ބާއްވާ، ދަރަށް ބާލީހެއް ލައްވާ، މަތީގަ ބެޑްޝީޓް އަޅާ، ލަކުޑިގަނޑު ކައިރީގަ ބާއްވާ ކޮޓަރި. ބާއްވާ ޖެހިގެން އޮންނަ އެނދުގަ ތިބޭފުޅުން އަމިއްލަ އޮށޯންނަވާށޭ. ﷲ އަކްބަރު، ﷲ އަކްބަރު. ފަތިސްނަމާދު ބަންގީގެ އަޑު އިވޭނެ. ކޯއްޗެއްގަހޭ ހަރަކާތް ހުރީ؟ އެކުވެސް ނެތް ހަރަކާތެއް، މިޔަކުވެސް ނެތް ހަރަކާތެއް. އޮތީ ލަކުޑި، އޮތީ އަހަރެން. ބޭރުން ބަލާ މީހަކަށް ނޭނގޭނެ ކޮބާކަމެއް، ލަކުޑި ކޮބާކަން އިންސާނާ. ޤުރުއާނުގަ ﷲ އަންގަވަނީ، وَإِذَا رَأَيْتَهُمْ تُعْجِبُكَ أَجْسَامُهُمْ وَإِنْ يَقُولُوا تَسْمَعْ لِقَوْلِهِمْ كَأَنَّهُمْ خُشُبٌ مُسَنَّدَةٌ. ކަމަކަށް އަމުރު ކުރެވިއްޖާމަ، ގޮވާލެވިއްޖާމަ، އެމީހުންނަކީ ތަންތާ ލައްކޮށްފަ ލަކުޑިއެކޭ ގޮވާނެ. އެއްވެސް ކަހަލަ ހަރަކާތެއް ނޯންނާނެ. އަޅުގަނޑުމެން ދުވާލަކު ފަސް ފަހަރު حَيَّ عَلَى الصَّلَاةِ، حَيَّ عَلَى الصَّلَاةِ، ނަމާދަށް އަންނާށޭ، ނަމާދަށް އަންނާށޭ. އަޅުގަނޑުމެން ހަރަކާތެއް ނެތިއްޔާ، އަޅުގަނޑުމެން މިސާލަކީ އެއީ ނޫންތޯ؟ އެހެން ނުވައްތަވާށޭ. އަޅުގަނޑުމެން ވާންޖެހެނީ ކެރޭ ބަޔަކަށް. ކޮންކަމަކަށް ކެރޭ ބައެއް؟ އެއްކަލަ ނަފްސު ކަންފަތުގަ ހިފާގެން ދަމާ މިސްކިތަށް ގެންނަމީ. ނުބަޔަކަށް އަމުރު ކުރޭ ބުނަންޖެހޭނެ ތި ނުބަޔަކަމަކީ. އެނގެންޖެހޭނެ.